박은빈 씨는 사실 오래전에 학생 때부터 이쁜 쌍꺼풀 라인이 있었는데요. 10여 년 전 학생 때 그것이 알고 싶다에 출연한 사진을 보면 이때도 쌍꺼풀 라인이 높게 잘 보이는 것을 알 수 있습니다. 전반적으로 봐도 눈이 좌우로 크고 시원한 눈인 것을 알 수 있는데요. 눈이 반달 모양이라고 할까요? 위로 동그랗게 뜨여지는 모양이고 눈밑선도 비교적 부드럽게 올라가는 각도로 전반적으로 사납지 않고 부드러워 보입니다. 눈 밑에 애교살도 아주 잘 발달해서 귀엽고 어려 보이는 인상을 주기도 합니다. 몽고주름 없이 눈앞이 잘 트여져 있고요. 아까 말씀드렸다시피 쌍꺼풀 라인이 이쁜데요. 인라인으로 자연스러운 편이지만 눈을 뜨는 정도에 따라서 쌍꺼풀 라인이 아주 잘 보입니다.